오늘은 H플러스 양지병원 수면클리닉에서 수면자원검사 받으러 왔어요. 후기는 끝나고 남기겠습니다. 오늘 여기서 자요, 이제. 안녕하세요. 병원 밖에서 만나는 의사, 병원 밖 의사 김유은입니다. 지금 원래 끝나고 남기려고 그랬는데 약간 시간이 남아서 좀 찍고 있습니다. 저는 시작하자마자 바로 자라고 할 줄 알았는데 이것저것 잔뜩 붙이고 이제 8시에 왔는데 한 10시쯤까지는 이제 자지 말고 있어야 된다고 해서 영상을 남기고 있습니다. 지금 보시면 알겠지만 굉장히 이것저것 많이 붙였어요. 이게 뭐 아마도 뇌파, 그리고 심전도, 그리고 흉곽의 움직임, 복부의 움직임, 다리의 움직임, 그리고 안면 근육의 움직임, 그리고 산소 포화도까지 이렇게 보는 것 같은데 붙이는 게 불편할 줄 알았는데 붙인 것도 되게 불편해요. 여기에 막 테이프 같은 게 붙어있는 느낌이 드는 것도 그런데 이게 굉장히 무겁습니다. 보기보다 이게 너무 무거워갖고 빨리 눕고 싶어요. 생각보다 이게 묵직한 느낌이 되게 눕고 싶은데 이거 마를 때까지 눕지 말라 그래가지고 그래서 이런 거 영상이나 찍고 있습니다. 그리고 지금 이제 또 하나 제가 지금 굉장히 피로도가 높은 게 카페인. 오늘 섭취하지 말라 그래서 커피를 안 마셨더니 또 굉장히 졸린데요. 어떻게 보면 이런 피로도를 높여서 이런 불편한 상황에서도 자게 만드는 게 아닐까 싶습니다. 그리고 이 수면다원 검사 이제 진행을 하려고 할 때 제일 걱정됐던 부분이 뭐냐면은 제가 이런 거 자다가 잡아 뜯지 않을까 제일 걱정이 됐는데요. 아마도 그런 경우가 지금까지 심심치 않게 있었던지 제가 이걸 뽑으면 밖에서 보고 바로 와서 다시 꽂는데요. 그래서 크게 걱정하지 않고 잘 것 같습니다. 지금 사실 이거 3번째 찍는 거예요. 3번째 찍는 건데 아직도 시간이 한참 남았습니다. 그리고 저는 점점 더 졸리네요. 10시에 충분히 잘 수 있을 것 같아요. 네, 자고 일어나서 그리고 그 결과는 다음 주에 아마 듣게 될 건데 그때 영상 같이 모아서 올리겠습니다. 이걸 말씀드릴 필요가 없었네요. 어쨌든 저는 이만 검사 겸 잠을 자러 가겠습니다. 굉장히 불편했어요. 근데 생각보다 되게 잘 잤습니다. 결과만 먼저 말씀을 드리면 사실 지금 제가 결과지를 조금 더 자세하게 설명을 한번 해보기 위해서 뽑아는 왔는데 중요한 게 의사라고 전부 다 알고 있진 않거든요. 저도 이제 수면다원 검사에서 뭘 봐야 되는지 어떤 결과가 나오는지는 당연히 기본적으로 알고 있는데 중요한 게 수치와 영어로 약자로 나와 있으니까 바로바로 눈에 들어오지 않더라고요. 게다가 지금 제가 워낙에 그 전문의 시험 공부를 하고 있기 때문에 이거에 대해서 시간을 쏟고 싶지만 쏟으면 안 될 것 같아서 그 상담을 받았던 내용만 말씀을 드릴게요. 저는 마지막 검사였던 수면다원 검사에서도 아직은 고도비만 수술을 고려할 만한 상황은 아닌 것으로 나왔습니다. 한 5년 뒤쯤을 이제 다시 한번 노려볼 건데요. 약간 코 고는 거 있고 약간 움직이고 뭐 구강호흡하고 그런 거 있는데 잠 잘 잔다고 그리고 이게 그 검사를 받을 때 항상 걱정이 되는 부분이 내가 여기 너무 불편한데 내가 잠 평소보다 못 자면 어떡하나 이 생각이었거든요. 근데 그거를 아예 고려를 해서 상담을 하시더라고요. 지금 이 컨디션에서 이 정도 잤다면 충분히 잘 잔 거다라고 얘기를 해주셨고 그리고 또 하나가 사실 제가 이때 잘 못 잘까봐 좀 걱정이 돼서 조금 더 그 활동적으로 지내다가 들어가긴 했어요. 조금 더 일찍 일어나기도 했고 조금 더 많이 돌아다니다가 검사를 하러 가기는 했는데 제가 생각하기에도 깜짝 놀랄 정도로 잘 잤습니다. 왜냐면 사실 거기서는 이제 새벽 5시에 검사 결과 확인을 위해서 일어났기 때문에 뭐 잘 잤다 푹 잤다 이런 느낌은 아니었는데요. 검사 결과에서 다른 항목도 그렇지만 잠이 들기까지 걸리는 시간, 그 수면 잠복기가 수면 개시 잠복기가 5분에 불과했고 그리고 또 하나가 그 수면 효율이라는 게 있거든요. 수면 효율이 96.3%더라고요. 정말 잘 잤죠.
그래서 사실 이거 보시면서 그 신경과 교수님께서도 괜찮으신 것 같다. 뭐 이렇게 얘기를 해주셨는데 정말 괜찮은 것 같고 각각의 그런 내용들에 대해서는 말씀드렸듯이 제 시험 끝나고 나서 한번 다시 좀 자세하게 한번 어떤 결과들이 나오는지는 그때 좀 얘기를 해드리겠습니다. 사실 나중에도 저는 고도비만 수술, 비만 대사 수술 안 받을 수 있으면 좋겠어요. 그렇지만 결국에는 필요하다고 하면 받아야 되니까 중간중간 건강 체크하고 체중 관리하고 또 노력을 하겠지만 만일 대부분의 사람들이 그렇듯이 80% 이상, 90% 이상이 그렇듯이 또다시 저의 그 베이스라인 체중인 90kg 후반대로 돌아간다라고 하면은 저 하고 싶은 일들 많이 오래오래 하기 위해서라도 비만대사 수술은 받을 겁니다. 엄마가 돈 대준다고 했으니까 받을 거예요. 돈도 수술도. 어쨌든 좋아하는 일, 하고 싶은 일 마음껏 할 수 있게 우리 모두 건강합시다.